พี่น้องเนาะ ผู้มาทำบุญมื้อนี้ก็ขอให้มีแต่ความสุขความเจริญ ครับ อันนี้คุณแม่หวานบ้านข้าวหมองของเฮา เพิ่นมาอนุโมทนาทำบุญ 200 บาท สาธุ มาสร้างน้ำทำบุญนำกันนะพี่น้องเนาะ ครับ เพิ่นว่าพวกผู้ที่มาทำบุญในวันนี้นะครับ ความกินอย่าได้หมด ความอดอย่าได้มี หน้าตาลก็ว่า อย่าได้ทำความพ้น อย่าได้จนกลัวไผเด้อครับ ซื้อเลขซื้อหวยงวดใดๆ ก็อย่าเพิ่นอย่าสูญ สามตัวตรงๆ สามตัวตรงๆ เด้อพี่น้อง เอาครับ ขยับเข้ามาพี่น้องกันเฮา สำหรับไปอยากทำบุญ ได้แล้วหัวหน้าอยู่ได้แล้วหัวหน้า เพิ่นบ่ เพิ่นบ่ ครับ ก่อนครับผม อยู่เทิงศาลาเฮานะครับ หรืออยู่ที่พระประธานพรก็ได้ มาผู้เดียวนี่บ่ บ่ใช่ ฝากชื่อฝากเสียงเอาไว้ ฝากชื่อตั้งให้คุณเอาไว้ให้ชัดเจนนะครับ โอ้ ผ้าขาวเพิ่น ผ้าขาว อนุโมทนาบุญให้นะครับ ที่ว่าพี่น้องได้มาสร้างบุญนำกันนะครับ พระสัมมาสัมพุทธเจ้าเพิ่นกล่าวอ้างของประเสริฐคือบุญ มันสิกลายเป็นทุนแก่ผู้วางสังขารแล้ว ใช้ผู้หันหาแก้วตามใจเด็ดขาดก่อน เพิ่นบ่เฮ็ดอีกบ่ เพิ่นบ่นอกอีกป้อง คนไปนอกบ่ดีแล้วพี่น้อง ครับ มาทำความดีเอาไว้ครับ ฝากความดีเอาไว้ในพระศาสนา ตายไปเอาหยังไปนำบ่ได้ครับพี่น้อง ถ้าเอาไปได้ก็คือคุณงามความดีครับพี่น้อง คือกันว่าครับผม น้ำที่ท่วมหรือแล้ง ขาดแคลนบ่สมบูรณ์ ประเพณีทำบุญ พ่อแม่เฮา น่าสิเป็นโรงทาน แต่ว่ามาบ้านนี่สิมี เอาความดีเป็นหนึ่ง สละใจให้คงที่ สังเกตง่ายๆ สามัคคียึดไว้ แต่ไร้ผลหีดข้อง ทุกข์ยากหายเฮาคือกันทุกคน